主任，我跟俊宏回來後，覺得很緊張。 主任，𠊎同俊宏轉來了後，試著當緊張。主任，𠊎同俊宏轉來了後，試著當緊張。 又面對不同的環境， 生活環境同頭擺無共款。生活環境同頭擺無共款。 想照顧好公婆， 還想愛同家官家娘照顧好勢，還想愛同家官家娘照顧好勢。 常常睡不好，脾氣也變得煩躁。 煞輒輒睡毋好，性體也變到當煩躁。煞輒輒睡毋好，性體也變到當煩躁。 這是一定會的。俗話說，新婚3年都還像是客人。 這定著會啦。人講，做新娘3年新人客。這定著會啦。人講，做新娘3年新人客。 畢竟你對這個地方是陌生的。 因為你對這個所在還當生份啊。因為你對這個所在還當生份啊。 這樣，我該怎麼做呢？ 恁呢，𠊎愛仰脣做正好？恁呢，𠊎愛仰脣做正好？ 我不想帶給家人不必要的壓力。 𠊎無想分屋下人壓力。𠊎無想分屋下人壓力。 依萍，今天下午衛生所有心理定點諮商門診。 依萍，下晝衛生所有心理定點諮商門診。依萍，下晝衛生所有心理定點諮商門診。 建議你可以去請求專業協助。 建議你使得去尋專業協助啦。建議你使得去尋專業協助啦。 太好了，我來預約一下門診。 恁好，𠊎來約門診時間。恁好，𠊎來約門診時間。 和諮商師聊聊吧。 你正同諮商師講看看。你正同諮商師講看看。 你陪著俊宏一起回來，真的很勇敢。 你肯陪俊宏共下轉來，正經當勇敢。你肯陪俊宏共下轉來，正經當勇敢。 謝謝主任，我會加油的。 主任勞力，𠊎會加油啦！主任勞力，𠊎會加油啦！